เอาช่วงนี้ฟังลำก่อนนะครับ ฟังลำก่อน ฮู้จักบักโตน มีการแสดงประกอบด้วยนะคะ จาก บังเอิญนักศึกษานะคะ ที่ทุนทาน ติดตามเบิ่งผลงานที่ชมไว้บ่ได้ปล่อย ได้รับภาพแก่ซอย ทุกคนท้องส่งไต่ดี ให้ได้ลำเงา จงจีรังเลี้ยงสัวเขานิรันดร์ลวง ไปควงแขนขอบคุณแฟน ป่านี้ฮักห่วงหาบ่ลาลม เป็นสีสันหนึ่งนะคะ ในการของกรมวิชาการเกษตรนะคะ ไม่กี่แฟนนี่ลำคา ป่านี้มาบ่ไปแหล่งเลิง ล้วนได้ม่วนเพลิน กระแสเคยเอิ้นกังวานม่วน ชวนสนุกหวานดูลา พาคนลุกแม่นเมื่อย มายังพาเปื่อย ทำไมซึมเสมอน้ำใสเรืองงาม คือแก้วตา เฮียนขอเยินอวยพรมา น้องเขามาจากที่ไหนคะ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย เป็นอาจารย์หรือว่าเป็นนักศึกษา เป็นนักศึกษาฝึกสอน เป็นนักศึกษาฝึกสอน คณะครุศาสตร์ใช่ไหม แต่เป็นนาฏศิลป์ด้วยใช่ไหมคะ อะไรนะคะ เขาเรียน เขาสอนนาฏศิลป์ใช่ไหมคะ เขาเป็นคนสอนนาฏศิลป์ด้วย แล้วก็เป็นครูดนตรีด้วย ปกติเขาจะอยู่วงรางมหาลัยของเขานั่นแหละ อ๋อ วันนี้มาสร้างสีสันให้กับกรมวิชาการเกษตรนะคะ ชื่อเสียงดังๆ ของผมชื่อจริง เอามาสร้างสีสันให้กับกรมวิชาการเกษตร ใช่ ใช่ครับ หรือว่าเอิ้นในนามศิลปินหมอลำก็คือธนดล เสียงทอง วันนี้สร้างการสร้างงานอาจารย์เฮาเนาะพี่น้องเนาะนะครับ โดยเฉพาะกรมวิชาการการเกษตรวันนี้นะครับ มอบเสียงพิณเสียงแคน เสียงพิณเสียงลำวันนี้นะครับผม เอาจักก่อนหนึ่งเนาะพี่น้องเนาะ จักก่อนหนึ่งนะครับ ฟังเตยฟังยาวกันต่อนะครับ มาถวายข้อความจริง ว่าทุกสิ่งบ่มีเหมือน ฟังคำเตือนของแม่ที่ว่าบ่มีทางลม คำติชมมาเหลือล้น สุดในหลวงกะมน ผู้ลาดน้อยบ่ฮู้เบื่อ อดสาเด้อ อดสากินก่อนเกลือ ถึงสิเค็มกะค่อยแหนแสน สิเปรี้ยวกะค่อยทน แม่สิอิ่มหากล้นเอาอ้อยอิง เขาได้อกอุตสาห์ส่งลงกด สุมคออย่าคลาดแค่ เพราะว่าแหวนสองนิ้วปิวเวอร์ในคนบัว คนละคือคนลงนี่ไปควงผู้ใหม่สอนนอน นิ่งอยู่อย่างเคย หาแต่คำเยาะเย้ย มานำมาใช้ไกล นอกจากอยู่ในสการนะคะ ก็มีการแสดงประกอบด้วยนะคะ น้ำอยู่คือน้ำ หากแม่นางบ่คาทาง กลางวันเพิ่นสิเต้า แฟนหญิงชายถามเขา ติดมุมสองเสงอ ป้ายสถานบ้านบ่อนเฮา เมืองขอนแก่นนี่ละเจ้า เป็นนอนปอบ่มีสอง ไผสิตีตาจอ ไปส่งมา เด้อรอยยิ้ม ขอบพระคุณครับ วันนี้ส่งไปไหนจักหน่อย เมื่อกี้เหี่ยแตก เหี่ยแตก ถ้าผู้ฟังลำเป็นเนี่ย ป้อนเงินเรื่อยๆ ก็สิลำเป็นฮอดแลงพู้นล่ะครับ มื้อนี้ ขอบพระคุณหลายๆ เด้อนะครับผม เอา มื้อนี้ฟังลำแล้ว ฟังเพลงกันไปต่อ พี่น้องครับ ให้มันซึมอยู่เรื่อยนะครับ คือน้ำบ่อไซเนาะ ฟังเพลงกันแนะนำพี่น้องเนาะนะครับผม